কারণ আমরার দেশো ভাদো মাসো কুত্তায় চক্কর দেয়। কুত্তি এগুর লগে কত কুত্তাইন যাইন, দুই এক মাস বাদে একটা কুত্তারও খবর নাই। যেগু যেলা ইগুর জুয়াবও লইতো নায়। মাতইন না কেনে? নামে বুঝা যায় মুসলমানর ফুড়ি, আর কাম অইলো বেইমানি। উঠিয়া কইলো, ইসলামে বেটিন্তরে জুলুম করছে আর বেটাইন্তরে দয়া করছে। বুলে গো খবিসর ঘরর ডবল খবিস, কিলা গো? বুলে, কিলা? বুলে, ইসলামে এক বেটায় চাইর বেটিরে বিয়া করার হুকুম দিলো। আমরা বেটিন্তে কিতা দুষ করছলাম? আমরা এক বেটিয়ে চাইর বেটা বিয়া করলে অসুবিধা। ইগুরে কিতা কইলে ঠান্ডা অইতা কও? এ নাফরমানির ঘরর নাফরমানিরে কইতা কিতা কইছে? উঠিয়া কয়, লা হাওলা ওয়ালা। আল্লাহ, তুমি মাফ করি। আচ্ছা, কউক্কা চাইন সাব অকল, এক পুরুষর যুদি চাইরজন বিবি যুদি শরীয়ত মোতাবেক যুদি থাকেউ, ই চাইরো বিবির ঘর তনে সন্তান অইলে, ই আল্লার বান্দি অকলর পেট তনে যে বাচ্চা দুনিয়াইত আইবা, ই বাচ্চাইন্তর একজন বাবার পরিচয় আছে নি না নাই? দয়া করি মাতউক্কা, আছে নি না নাই? আছে না নি সাব অকল? অর্থাৎ ই মানুষটা একটা ইজ্জতর জীবন পাইলো না কিতা? কিন্তু এক বেটির যুদি চাইর বেটা থাকে, আর ই বেটির ঘর তনে যুদি কুনু হুরুতা অয়, যে চায় যুদি জিকায়, "তুমি কার ফুয়া রে বো?" জুয়াব কিতা দিতো? ও বৈতলর ফুড়ি, কিতা জুয়াব দিতা আছিল? খবিসর ঘরর ডবল খবিস। আচ্ছা, হাছা করি কউক্কা চাইন, বেটাগুর কুনু পরিচয় দিবার সুযোগ আছে নি? তে ইটা ইসলামে জুলুম করছে না দয়া করছে? দয়া করছে। জুরে কউক্কা, কিতা করছে? দয়া করছে। কিন্তু হাছা করি কউক্কা, ই যেন তাইর মুখেদি ইতা কুফুরি কালামি যেটা আইছে, ইটা এমনে আইছে নি? বুলে না, এমনে দুনিয়া বাছা শিক্ষিত তাই, কিন্তু আল্লার নাম হিকছে না, মসজিদো গেছে না, মক্তবো গেছে না, ইসলামর মৌলিক শিক্ষা যে একটা, একটা তাইর মাঝে আছিল না, গতিকে তাইর মুখেদি এই বেইমানি কথা বারইছে। জুরে কইতে অইবো, ঠিক নি না? ঠিক নায়? এই কারণে কাফির অকলে চিন্তা করিয়া দেখছিল যে দুনিয়াত সবতা করিয়া মানষরে ডাইভার্ট করা যায়, কিন্তু মুসলমানর বাচ্চারে বেইমান বানানি যায় না। অউ তারার শেষ মিশন অইলো মুসলমানর বাচ্চাইন্তরে বিয়ান তুবালি পড়া, সকালকুর যে মসজিদ মক্তবর পড়া, অগুর তনে ফিরাইয়া মুসলমানর বাচ্চাইন্তরে আধুনিক শিক্ষা শিক্ষিত করার মান নিয়া সমাজর মাঝে একটা হিড়িক পয়দা করিয়া দিছিল। আর আইজকে দেখা যার আসলেই আমরার মাঝে বউত ভাইসাব অকল বিয়ান তুয়ালা উঠিয়া, সকালে উঠিয়া ভাইসাবে তান ফুয়ারে, ভাবিয়ে তাইন ফুড়িরে লইয়া রওয়ানা দিছইন। ও ভাইসাব, ই অত সকাল 6:30টার সময় কই যাইতা? ইয়াল্লা রে ভাই, বুঝছো না নি? আমার ফুয়া অগুরে নু আমি ইংলিশ মিডিয়াম, কেজি স্কুলো, কিন্ডারগার্টেন। মাত বুঝছইন নি? কত সুনাম। ও ভাইসাব, ইতা করলায় কিতা? বিয়ান তুয়ালার মসজিদি পড়াটা। যে মাতিস না, মসজিদি পড়া কিতা অইতো? ওই এগুরে বানাইছি মুল্লা, খালি ও মানষর আতর বাদি লিল্লাউ খায়। আমরা খালি মানষর আতর বাদি চাই। মাতইন না কেনে? আমরা খালি মানষর আতর বাদি চাই, নায় নি? ওই, কইন না, জিও কউক্কা। কউক্কা, আমরা মানষর আতর বাদি চাই। ওই আতর বাদি চাই। আমরা কি পজিশনে আছি? যে বেটাইন মেসাব অইছইন, এরারে খবর লইয়া দেখো। যে বেটাইন আলিম বনছইন, এরার খবর লও। আব্দুল আহাদর মতো হুরুমুরু এক মেসাব, বাবা মারা যাওয়ার বাদে লেখাপড়া ঠিক মতো করতে পারছি না। এর বাদেও যেতা আল্লায় খাবায় ডেইলি, বউত বেটাইন্তর চউখ দিও জীবনে ইতা দেখছে। অউ অখন যে টেবিল তনে আইছি, খসি, অত বড় মাছর পিস, দই, ডিম, কিতা কিতা, 32। কত বেটাইন জানেও কর না, এর বাদে জুড়িয়ে লিখে। খুব ঠগা খাইছি মেসাব, বুঝে নাই? না, না, জিও কউক্কা, জিও কউক্কা। যার বাড়ি টিফিন যায়, বেটিয়ে এমনে কিচ্ছু মাতে না, উকুন শিরা দি খাইলা, যেমনে মেসাবর টিফিন আইছে, কয়, "এরে রে, শুনা, বালা কিচ্ছু আনো, এমনেও বদনাম ছাড়ের না। অখন যদি মেসাবর টিফিন যেছা তাই দে, আরো বেটায় সারা দেশরে উনাইলিবো।" আর না পাইলেও কল্লাও নাই, ঠেঙ্গো নাই, বিসমিল্লাহ, আল্লাহু আকবার, মানে ডিম এগু ভাঙ্গিয়া চেপটা বিরান করি। আল্লায় খাবারও বালা, ফিন্দারও বালা। মেসাবগিরির ওয়াজ ঠকা খাইছি নি বা? সোনা ভাই, এমনে জুরে কও রে বা। শাহজালাল সাব মেসাব অইয়া ঠকা খাইছলা রে? না, জিও, জিও, জিও। বড় পীর আব্দুল কাদির জিলানী সাব মেসাব অওয়ায় ঠকা খাইছলা রে? খাজা মঈনুদ্দিন চিশতি মেসাব অওয়ায় ঠকা খাইছইন রে? ফুলতলি সাব মেসাব অওয়ায় খুব ঠকা খাইছইন রে? না, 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 খুব ঠকা খাইছইন। কত কোটিপতি বেটাইন দেখলাম রে ভাই, অউ কম বয়স। যে সময় পাওয়ার আছিল, ক্ষমতা আছিল, ই সময় চাচার ইজ্জত আছে। যেমনে পাওয়ার নাই, ক্ষমতা নাই, বয়সর ভারে নুই গেছইন, এখন তানরে দেখার মতো মানুষও নাই। কিন্তু আল্লায় অউ চোখ দিও দেখাইলো। ফুলতলি সাবর একেবারে শেষ জীবনেও, আমরার মুরব্বি অকলে তো আশা করি দেখছইন অসংখ্যবার, যে শেষ জীবনে যে সময় আটবার ক্ষমতা থাকলেও আল্লার অলিরে মানষে আটবার দিছে না। সাব, আপনে আটিয়া যাইতা নায়, আমরা ফালকি আনছি, ফালকিত তুলিয়া আপনারে বওয়াইয়ার। আমার নিজর চউখে দেখছি, ফালকি মিলের না, জায়নামাজর যেন চকি কই, আমরা কই নমাজর চকি। আপনারা কিতা কইন চাও? নমাজর চকি যেন ছোট চকি, অতার মাঝে বেড বওয়াইয়া আর বেডর উপরে বালিশ উলিশ দিয়া সাবরে কইতা, "সাব, অনো উঠউক্কা, আমরা বওয়াইয়া লইয়া যাই।" আমরার বয়সে দেখছি বাবা, আমরা মুরব্বি অকলে তো আরো বেশি দেখছি। মাতইন না? ই জমিনো মেসাব অওয়ায় খুব ঠকা খাইছলা নায়নি? অয়, এটা চাইও মেসাব। কারণ পুয়া যেগু বানাইছো, বেটা কি গৌরব। ভাইরে, আল্লায় যুদি দে, তে 3 নম্বর অগু বেটা বনবো। বুলে, "কিতা বেটা বনবো ভাইসাব?" বুলে, "এখনো স্ট্যান্ডার্ড 3-ত পড়ে বেটা, অনর্গল ইংলিশে মাতে।" "ভাইসাব, কিতা মাতে?" বুলে, "অউ তো yes, no, very good, thank you, okay, fine।" ঘুমাইবার সময় কয়, "good night, dad." বেটা কত খুশ, গুড নাইট ফাইট কততা কয়। "আচ্ছা ভাইসাব, মরিয়া হারলে কয়বরর কান্দাত গিয়া কিতা কইবো?" বুলে, "ইখান তো হিসাব করছি না।" না, বুলে, "ভাইসাব, ইনো গিয়া ইংলিশে এসে একটা পড়া, আর নাইলে ইংলিশে লেটার একটা লেখি দিবো।" মাতইন না। আফসুস, এমন এক সময় আইবো, যে সময় মানুষ, একটু আগে আমার ভাই আলিপুরি সাবে আইবা, খাজা সাবে বয়ান দিয়া গেছইন। সম্মানিত হাজিরিন, মানুষর মউতর যে সময়টা আইবো, ই সময় কুনু মানুষর লাগি অইবো আফসুসর সময়, আর কুনু মানুষর লাগি অইবো জান্নাতো যাইবার সফলতার সময়। সোনা ভাই, এমনে জুরে কইতে অইবো, সুবহানাল্লাহ।